ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกฮ่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกฮ่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม ครูบาอาจ๋ารย์ ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือ มา ณ โอกาสนี้ จุ๊ต๋นจุ๊องค์ หื้อก๋ำลังใจ๋ ถวายก๋ำลังใจ๋ครูบาอาจ๋ารย์ ในก๋านตี้ประพฤติปฏิบัติ อยู่วัดอยู่วา เป๋นตี้ยึดเหนี่ยวจิตใจ๋ หื้อกับศรัทธาญาติโยม เป๋นตี้เปิ้งของป้อออกแม่ออก แต่ละวัดแต่ละวา ดูแลพระศาสนา ก็ขอถวายก๋ำลังใจ๋กับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า จุ๊ต๋นจุ๊องค์ เจริญพรญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ใผตี้ยังบ่ลุกเตื้อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 2 เดือนพฤษภาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 7 เหนือ แฮม 9 ค่ำ เดือน 7 เหนือ แฮม 9 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นแถมวันนึ่ง ในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกตี้ทุกแห่งทุกคลื่น ตี้เปิ้นได้เกาะสัญญาณเชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้อยู่ตี้ไหนก็ฟังกั๋นได้ ตื่นเจ๊ามาก็ได้ยินได้ฟังกั๋น ตั้งแต่ตี๋ 3 ตี๋ 4 รายก๋านตี้จบไปตะกี้ก็เป๋นรายก๋านสัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านก็ดำเนินรายก๋านเรียบร้อย เมื่อเจ๊านี่ก็วันพัด วันศุกร์ วันเสาร์ สามเจ๊า ถ้าเป๋นเมื่อวัน จัดรายก๋านเมื่อแลงวันจันทร์ จะเตื้อก็แตนกั๋นก็มี ตุ๊ลุงยองมี 3 วัน อาตมาก็มี 3 วัน เมื่อเจ๊านะ เมื่อเจ๊าอาตมามีวันจันทร์ วันพุธ แล้วก็วันพัด ตี๋ 5 เถิง 6 โมง ส่วนตุ๊ลุงยองก็มีวันพัด ศุกร์ เสาร์ เมื่อเจ๊า ตี๋ 3 ตี๋ 3 เถิงตี๋ 5 ตี๋ 3 นี่อาตมาหลังๆ มานี่ก็บ่ล่ำตี้จะได้จัดปั๋นเวลา จัดสรรปั๋นเวลาหื้อครูบาอาจ๋ารย์ ถ้ามีเวลาก็มานั่งจัด ถ้ามีเวลาก็บ่ได้มานั่งจัด อันตะวานี่ก็จัดรายก๋านเหียเกิ่งชั่วโมง เมื่อวันนะ ช่วงบ่าย 3 ก็เอาเทปเก่าเปิดหื้อฟังจ๋นจบไป คนเฒ่าก็บางท่านบ่ได้ฟังแต่ต้น โทรมาอยู่ มีก๋านโทรมา ได้ยินอยู่ ชัดอยู่ เนี่ย เปิ้นบ่ได้ฟังแต่ต้น เปิ้นมาฟังตางก๋าง มาฟังตางป๋าย อ้าว ก็ผ่านไป ญาติโยม 1 วัน วันนี้วันตี้ 2 ละเนาะ เดือนพฤษภาคมนี่มีอยู่ 31 วัน ญาติโยมท่านผู้ฟังลองนึกผ่อหื้อดีว่าวันนึ่งวันนึ่งเนี่ย เฮาต้องเสียเวลา แล้วก็เป๋นตุ๊กข์เกี่ยวกับก๋านบริหารสังขาร บริหารขันธ์ของเฮานี่ ตั๋วสังขาร ตั๋วขันธ์ห้า ตื่นเจ๊ามาเฮาก็ต้องล้างหน้าแปรงฟัน ทั้งๆ ตี้ตะคืน ตะวามาแลงเฮาก็อาบน้ำ เฮาก็แปรงฟันมาแล้ว ตื่นเจ๊ามาวันนี้เฮาก็จะต้องแปรงฟันแถม กิ๋นข้าวเจ๊าแล้วก็ต้องแปรงฟัน กิ๋นข้าวเมื่อวันก็แปรงฟัน เนี่ย กิ๋นข้าวแลงก็แปรงฟัน ก่อนนอนก็แปรงฟัน แปรงแล้วแปรงแถม แปรงแล้วแปรงเล่า ฟันเขี้ยวเฮาเนี่ย มันก็ยังมาเป๋นหินปูน ปากก็ยังมาเหม็นอยู่ นี่เนาะ แปรงแล้วแปรงแถม แปรงแล้วอาบน้ำ หนักเบา เน่อ ชำระร่างก๋าย ถ่ายหนักถ่ายเบา เอาของเก่าออกไป เดี๋ยวสักกำสักบึดสักเมื่อได้เกียมของใหม่ ไปจ่ายกาดจ่ายหยัง ลุกนึ่งข้าวทำกับข้าวกับป๋า จะดีเอาของใหม่ใส่เถาะเมาะ เนาะ ไหลเข้าไหลออก เอาของเก่าออกก็ยังต้องจัดก๋านจ้องเซาะหาของใหม่เข้าไปแถม นะ เสื้อผ้าตี้นุ่งตะวา วันนี้ก็ต้องเปลี่ยน นะ ถ้าบ่เปลี่ยนก็ โอ้ เป๋นเรื่องอะ ใส่เสื้อผ้าชุดเก่าหั้นน่ะนะ นอกจากเรื่องก๋านกิ๋น เรื่องอาหารคาวหวาน ตี้มันเป๋นธรรมดาแล้วเนี่ย ตี้เฮาจะต้องกิ๋น อันนี้คือเรื่องอาหารเนี่ย คือเฮาบำรุงร่างก๋าย ฮักษาไว้ บำรุงธาตุขันธ์ บำรุงร่างก๋ายไว้ เปื้อจะเอาร่างก๋ายนี่มาปึ้ดปฏิบัติคุณงามความดี นะ เฮาก็จะต้องมีพิเศษ อันนี้เฉพาะบางคน จะต้องปรนเปรอร่างก๋ายด้วยก๋านเซาะหาเครื่องดื่มเข้ามาแถม เหล้าเบียร์กา หมากเมี่ยง หมากไทย หมากฝรั่ง หมากเมือง จัดหื้อพร้อม นะ บางคนเข้าไปในห้องน้ำ ก็ยังอุตส่าห์เอาโทรศัพท์เข้าไปตวย ทำธุระส่วนตั๋วก็ยังบ่ละโทรศัพท์เตื้อ โอ้ คนเฮามนุษย์มีความสุขเหลือเกิน บางคนนี่เตียวไปก้มหน้า เล่นโทรศัพท์ ผ่อใต้ผ่อเหนือ ข้ามรถข้ามถนน บ่ระมัดระวังก็เกิดอุบัติเหตุ บางคนก็มีทรัพย์สินในตั๋ว มีทอง มีกระเป๋า เมาเล่นโทรศัพท์ โดนโจ๋ร โดนมิจฉาชีพ ฉกชิงวิ่งราว บ่ได้ตั้งตั๋ว เอาบ่ตัน อย่างอี้ก็มี เพราะว่าสติก็ดี ความฮู้สึกนึกคิดนี่ เฮาไปทุ่มกับโทรศัพท์ ไปทุ่มกับก๋านเล่นเทคโนโลยีไป เนี่ย ศรัทธาญาติโยมตังหลาย อันนี้ก็คือว่าอยู่ในห้องน้ำนี่ บางทีก็เป๋นเกิ่งชั่วโมงปู้นน่ะ เนี่ย เพราะว่าเล่นโทรศัพท์ เนี่ย มีสื่อ มีเทคโนโลยี บ่าเดี่ยวนี้มันไปอยู่กับเฮากู้ตี้เนาะ เทคโนโลยีหมู่นี้ คนเฮานี่นะ ศรัทธาญาติโยม ในตางพระพุทธศาสนาเปิ้นว่า คนเฮานี่เป๋นขันธ์ แบ่งออกเป๋นห้าขันธ์ นี่ ศรัทธาญาติโยมเปิ้นฮ้องว่าเบญจขันธ์ ขันธ์ก็คือว่ามันเป๋นก้อนเป๋นแท่ง ตึงหมดนี่มีอยู่ห้าก้อน มีอยู่ห้าแท่ง แต่ละขันธ์แต่ละก้อนนี่ บ่ว่าจะเป๋นรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ ก็คือรูป เวทนา สัญญา สังขาร วิญญาณ เนี่ย เปิ้นฮ้องว่าขันธ์ห้า ขันธ์แต่ละขันธ์ บ่ว่าจะเป๋นรูป เวทนา สัญญา สังขาร วิญญาณ ต้องบริหาร บริหารขันธ์เนี่ย อันขันธ์ตังห้าเป๋นตั๋วทุกข์ เฮาสวดกั๋นเนาะ เนาะ ศรัทธาญาติโยม รูปไม่ใช่ตัวตน เวทนาไม่ใช่ตัวตน สัญญาไม่ใช่ตัวตน สังขารไม่ใช่ตัวตน วิญญาณไม่ใช่ตัวตน นี่ แต่เฮาก็จะต้องระวังฮักษา บำรุงดูแลขันธ์ตึงห้านี้ บ่หื้อมันลุมันพัง แต่ตี้สุด เฮาจะบำรุงดูแลฮักษามันอย่างใดก็จ้าง มียาบำรุง มีครีม เนาะ โฆษณาออกว่า อันนี้ชะลอความเฒ่า ชะลอความแก่ ทำหื้ออ่อนเยาว์หนุ่มกว่าวัย บำรุงนั่น บำรุงนี่นะ ตี้สุดมา ตี้สุดมา ก็ตกอยู่ในอำนาจของอนิจจัง ทุกขัง อนัตตา ก็ต้องตกอยู่ในสามอย่างนี้ บ่ว่าสิ่งมีชีวิตหรือบ่มีชีวิตบนโลกนี้ แม้แต่ก๋าลเวลา เวลาตี้เฮาอยู่ตวยกั๋นเนี่ยมันเป๋นของโลกนะ บ่าเดี่ยวนี้ตี 5 จะเกิ่งแล้ว ตะกี้ตี 5 นะ มันอนิจจังเกิดละ มันบ่เตี้ยง มันบ่แน่นอน มันเปลี่ยนแปลงไป คือว่ามันบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา ตุ๊กข์อื่นเสมอด้วยขันธ์บ่มี นัตถิขันธสมาทุกขา ตุ๊กข์อื่นเสมอด้วยขันธ์บ่มี คือบริหารขันธ์เนี่ย ขันธ์ในตี้นี้ก็คือตั๋วเฮานี่กะ ต้องดูแลใจ๋ใส่อย่างตี้ว่ามาเบื้องต้น ตื่นเจ๊ามาก็ต้องปาไปละ ล้างหน้าแปรงฟัน เซาะข้าวน้ำใส่กิ๋น ดูแล เมื่อร่างก๋ายทำกระบวนก๋านเรียบร้อย ก็จะต้องถ่ายหนักถ่ายเบา เป๋นอย่างอี้ วนเวียนอยู่อย่างอี้ เป๋นความจริงตี้เฮาต้องบำรุงฮักษา ดูแลขันธ์ห้านี้ หื้อมันกิ๋น หื้อมันถ่าย หื้อมันได้พักผ่อนหลับนอน ได้ออกก๋ำลัง ได้อาบน้ำแต่งตั๋ว ขันธ์บางขันธ์นี่ จะต้องแต่งเติมเสริมต่อ ขันธ์บางขันธ์นี่ตกแต่งตี้มันออกนอกแถวนอกแนว กิ้ว มันบ่เป๋นระเบียบ บางคนก็ไปกั๋นกั๋นก็เขียนแถมใหม่ หื้อมันเป๋นแถวเป๋นแนว อันตี้มันบ่เป๋นแนวตี้เฮาบ่ต้องก๋านเนี่ย บางคนนี่ก็ไปสักถาวร เจ็บปวดอย่างใดก็อด เพราะว่าใค่หื้องาม นี่เป๋นเจ้าของขันธ์ตั๋วนี้ ใค่หื้อขันธ์นี่มันงามมันสวย นี่ ขันธ์บางขันธ์อ้วนล้ำไปก็ไปลด ลดความอ้วน มันบ่งาม ไปลดเหีย นี่ ไปกิ๋นยากิ๋นหยัง ลด ใค่ลดความอ้วนก็เลยลดอาหาร ลดไปลดมากลายเป๋นโรคกระเพาะ กิ๋นยาก็มีผลกระทบต่อร่างกาย เนี่ย ขันธ์เป๋นตั๋วทุกข์ ขันธ์บางขันธ์มันผอม ผอมก๋องดอง ก็จะต้องบำรุง บำรุง เอาอันนั้นอันนี้มากิ๋นมาบำรุง โอ้ มันก็เป๋นตุ๊กข์อยู่ดีอะ เตสัง วูปสโม สุโข ก๋านเข้าไปสงบระงับสังขารนี่เนาะ มันเป๋นสุข ศรัทธาญาติโยมต้านตังหลาย จาวบ้านจาวจอง ศรัทธาฆราวาส เปิ้นฮ้องว่าคฤหัสถ์ หรือว่าฆราวาส พระสงฆ์นี่เปิ้นฮ้องนักบวช หรือว่าบรรพชิต บรรพชิตนักบวช ศรัทธาเขานี่ ศรัทธาจาวบ้านเขานี่ฮ้องว่าคฤหัสถ์ ญาติโยม ก็จะต้องมีครอบครัว มีผัวมีเมียเนาะ อยู่กั๋นแล้วเมินไปเมินไปก็มีลูกมีหลาน สืบตระกูลนะ เอาไว้เป๋นตี้เปิ้งยามเฒ่ายามแก่ ต้านญาติโยมเขานี่ เปิ้นฮ้องว่าเป๋นผู้ครองเรือน เป๋นผู้ครองเรือน ฆราวาสคฤหัสถ์นี่นะ นะ ส่วนคนตี้ออกบ้านไปอยู่วัด เนี่ย ประพฤติพรหมจรรย์ ประพฤติพรหมจรรย์คือว่าผู้ออกจากเรือน ไม่เกี่ยวข้องด้วยเรือน ถ้าอยู่บ่เป๋น คือปกครองกั๋นบ่ดีก็เป๋นตุ๊กข์นะ ญาติโยมบ่ว่าใผ ภายในภายนอก ผัวเมียบ่เคารพกั๋นนะ ผัวบ่นับถือเมีย เมียบ่นับถือผัว เงินคำก๋องเต้าหัวก็หมดก็เสี้ยง บ่ฮักกั๋น บ่หวังดีต่อกั๋น บ่ซื่อสัตย์ต่อกั๋น บ่ปรารถนาดีต่อกั๋น บ่เอื้อเฟื้อต่อกั๋น โอ้ มันก็มีก้าวุ่นวะวุ่นวายระส่ำระสาย ตี้สุดมาก็อยู่กั๋นบ่รอด เนี่ย คนหนุ่มคนก๋ำนี่ก็ใจ๋เขาบ่ยาว อยู่กั๋นบ่เมิน ปี๋สองปี๋ เดี๋ยวก็หย่าร้างกั๋นไป คนเฮานี่ ถ้าเอารัดเอาเปรียบกั๋น ชีวิตครอบครัว ก็เหมือนก๋านตกอยู่ในหม้อนรกทั้งเป๋น ป้อแม่ บ่ใจ้ว่าแป๋งลูกมา บ่ใจ้ว่ามีครอบครัวแล้ว แต่ว่าเลี้ยงลูกบ่จ้าง บ่ได้อบรมลูก ป่อยหื้อลูกเป๋นลิง เป๋นข้าง เป๋นยักษ์ เป๋นมาร เป๋นนักเลง เป๋นอันธพาล เลี้ยงลูกบ่จ้าง เลี้ยงลูกบ่เป๋น ลูกก็เลยบ่ฮู้จักเรื่องของความกตัญญูกตเวที ป้อแม่บ่มีเมตตากรุณาต่อลูก บ้านใดเฮือนใดเป๋นอย่างอี้ บ้านนั้นเฮือนนั้นก็เหมือนนรก มันฮ้อน มันไหม้ มันบ่จุ่มเย็น คนตี้อยู่ในครอบครัว สมาชิกในครอบครัวนั้น ก็เหมือนว่าตกนรกทั้งเป๋น มีแต่ความตุ๊กข์ บ่มีความสุข ภรรยาก็มีความตุ๊กข์ สามีนอกใจ๋ สามีก็ตุ๊กข์ใจ๋ เพราะว่าภรรยาตี๋ตั๋วออกห่าง ถ้ามีลูก ก็ลูกก็จะมีปมด้อย ครอบครัวพิการ บ่ครบ บ่มีครบ นะ ญาติโยมตังหลาย เป๋นตุ๊กข์ ผัวก็เป๋นตุ๊กข์ เมียก็เป๋นตุ๊กข์ ป้อแม่ก็เป๋นตุ๊กข์ ศรัทธาญาติโยม ลูกก็เป๋นตุ๊กข์ เพราะป้อแม่ ครอบครัวบางครอบครัวลูกๆ บางทีก็จั้งมาอู้กั๋น มีข่าวเหมือนกั๋นเนาะ วางแผนกั๋นก๋ำจัด เนี่ย บ้านใหญ่บ้านน้อย เมียหลวงเมียน้อย มีเรื่องทะเลาะกั๋นตลอด มีก้าข่าว บ่ปอใจ๋ก็ไป ไปทำลายร่างก๋ายกั๋น ดักทำลายกั๋น เนี่ย โอ้ อันนี้ญาติโยมตังหลาย เกิดเรื่องวุ่นวะวุ่นวาย ปัญหาสังคม ฉะนั้นญาติโยมผู้อยู่ครองเรือนนี่ ฆราวาสก็ต้องมีธรรมะ ธรรมะสำหรับผู้ครองเรือนก็คือฆราวาสธรรม ธรรมะสำหรับฆราวาสก็จะต้องมีความซื่อสัตย์สัจจะ ธรรมะ ขันติจาคะ สัจจะก็คือว่าซื่อสัตย์ต่อกั๋นน่ะ มีความซื่อสัตย์ต่อกั๋น เสมอต้นเสมอปลาย นี่ญาติโยม แล้วก็มีธรรมะข่มใจ๋ ฮู้จักข่มใจ๋ไว้ ใจ้ว่ากำเข้าหูก็พูดออกปาก ยากใจ๋เมื่อลูน ข่มใจ๋ไว้ พิจารณาหื้อดี ฟังความหื้อรอบด้าน ขันติ อดทน อดทนอดกลั้น หนักนิดเบาหน่อยก็อภัยให้กั๋น มีความอดทน มีจาคะ ฮู้จักเสียสละหื้อกั๋นและกั๋นนี่ ถ้ามีธรรมะตึงสี่อย่างนี้ บ้านนั้นก็เป๋นสวรรค์ ป้อบ้านแม่บ้าน ลูกบ้าน ประพฤติปฏิบัติโดยหลักสี่อย่างนะ บ้านตี้เป๋นมโนหก ก็จะเป๋นบ้านตี้เป๋นธรรมะ บ้านตี้เป๋นสวรรค์ มีบ้านเหมือนสวรรค์นะ บ้านใดตี้ฮ้อนฮ้าย ฮ้อนไหม้ เหมือนมโนหก มีก้าเรื่อง เพราะผู้ปกครองบ่ดี บ่มีธรรมะ เนี่ย ปกครองบ่ได้มีคุณธรรม เนี่ย ก็เป๋นตุ๊กข์อะ ศรัทธาญาติโยม นะ อู้ไปก็เวลาไล่มา ไล่มา ผ่อแล้วก็ 5 โมงเกิ่งแล้วอะ ฟู้ เวยเหมือนกั๋น เอาเล่านิทาน เล่านิทานเรื่องนางมณโฑ นางมณโฑ นางมณฑา อันนี้ก็จะเล่าหื้อฟังเน่อ ศรัทธาญาติโยม เป๋นจาใดนางมณโฑ เนาะ ก็คงจะปอดีกับเวลา อ้าว ใผตี้หลับไปก็หลับไปเต๊อะเนาะ จะนอนก็นอน เป๋นหยัง เตื้อเมื่อคืนมันฮ้อน บ่ได้หลับดี มาหลับเมื่อเจ๊านี่เหีย ก็ไปเป๋นหยัง นอนฟังไปตวย เมื่อเจ๊านี่ อากาศมันดี ฟังรายก๋านวิทยุ ฟังธรรมะ ม่วนอกม่วนใจ๋ก็ฟังไปเนาะ นางมณโฑ นางมณโฑ ท่ามก๋างป่าตี้อุดมสมบูรณ์ แมกไม้นานาพันธุ์เขียวชอุ่ม ลมปัดเย็นสบาย โอ้ นึกบรรยากาศนี่บ่ออกหน้านี้แต๊ มันฮ้อนนะ อุณหภูมิ 40 ป๋าย อดเอาเน่อ ข่าวเปิ้นว่าฝนจะตกแถมบ่กี่วันตังหน้านี่ อดเอา อดเอา ขอหื้อมาแต๊เต๊อะนะ วางแล้วก็ว่าเมื่อปี๋ใหม่ โอ้ ฝนจะมา เออ ไปมี ดอยหล่อนี่มี ตี้อื่นเปิ้นตกแวดไปแวดมา แต่หน้านี้เฮากั๋ว กั๋ว กั๋ว ลมนะ มานี่มาแฮง ลมหลวง บ่าเห็บกา ลมกา อย่างอี้แต๊ก็บ่ใค่ได้ ตกก็ตกมาดีๆ เนาะ ฝนเนาะ ก็ขอหื้อผ่านป๊นไป ฤดูฮ้อนนี่ มันส่งผลมาเถิงเฮา เพราะหลายปี๋ก่อนนี่เฮาบ่จ้วยกั๋น เฮาทำลายป่า ทำลายป่าไม้ ตัดไม้ ทำลายป่า ก็ทำหื้อมันบ่เย็นเหมือนเก่า แต่ก่อนบ้านเมืองเฮาจุ่มเย็นลอ ฝนก็ตกต้องต๋ามฤดูกาลน่ะ บ่าเดี่ยวนี้ฝนมันตกต้องต๋ามฤดูกาล บ่ว่าประชากรมนุษย์โลกเฮานี่ มันเบียดเบียนธรรมชาติเกินไป เนาะ ปี๋นึ่งนี่ตัดต้นไม้กี่ต้น แล้วก็ปลูกกี่ต้น ก็ลองกึ๊ดผ่อเอาตั๋วเก่าหั้นกา เอาต้นไม้มาใจ๊อะ กี่ต้น อันตี้เฮาไปหัน โอ้ บ้านหลังนี้ต้นเสาใหญ่ อาตมาก็บ่ปอตี้จะชื่นชมเต้าใดนะ นั่นคือผลของก๋านทำลายป่า โอ้ บ้านหลังนี้เสาใหญ่ โป๊ะ ต้นไม้ใหญ่ เสาต้น สามคนสี่คนโอบปู้น หาฮู้ไหมอะ เอาไปชื่นชมอย่างอั้นเนาะ ชื่นชมบนความสูญเสีย ตี้สุดมาก็ได้ฮับผลกระทบมาทุกคนน่ะ แต่ประโยชน์มันเกิดกับคนบ่กี่คนน่ะ เนาะ วันก่อนนั้นฟัง ท่านอาจ๋ารย์นพดล สุวรรณเมธี เปิ้นว่า หมู่เฮาตังหลายนี่เฮาชอบทำลาย เลยกาหยังกา ชอบตัด ชอบทำลายป่า ตี้สุดมาเถิงเวลาแต๊ๆ ก็ไปเซาะอยู่ตี้มันมีต้นไม้ อี้วะ อันตี้มันอยู่ธรรมชาติเนี่ย เฮาทำลายเปิ้น ถ้าเฮาป่อยหื้อเปิ้นอยู่ธรรมชาติ เฮาก็ไปดื่มด่ำกับความเป๋นธรรมชาติ แต่เฮาไปตัด ไปทำลาย ไปขุดเอามา เอามาแต่ง มาแป๋ง อยากจะอยู่แบบธรรมชาติ มาแป๋งน้ำตก มาเอาต้นไม้ปลูกเลยใหญ่เลย มาแต่งแบบป่า ก็ป่าแต๊ๆ เฮาบ่ฮักษา ป่าตี้มันเป๋นธรรมชาติจริงๆ เมื่อก่อนเฮาเข้าแพะเข้าป่านี่ โอ้ น้ำห้วยมันตกมาสาใส ผ่อหันป๋าแหวกว่าย วักกิ๋นก็ได้ น้ำสมัยก่อน เฮาก็ปากั๋นไปทำลาย หันต้นนั้นงามๆ ดีๆ หมายต๋าแล้ว เอามีดไปกั๋น บางทีก็เอายาไปใส่เปิ้น หื้อเปิ้นต๋าย ต๋ายแล้วจะตัดมา ได้เอาไม้มาเป๋นเฟอร์นิเจอร์ เอามาเป๋นนั่นเป๋นนี่ กึ๊ดไปแล้ว สังเกตผ่อเต๊อะ ต้นไม้ใหญ่ๆ ตังนั้น เอามาตั้งขาย เปื้อเอาไปตอบสนอง เฮาก็มาแป๋งป่า มันกระจุกอยู่หั้น ถ้ามันอยู่ต๋ามป่ากระจายไป มันก็ทำความชุ่มชื้นเกิดขึ้นได้ อันนี้มาแป๋งเฉพาะอาณาจักรตั๋วเอง เนาะ มันก็ได้เต้าอั้นน่ะ คนตังหลายก็มาหลงใหล โอ้ อันตั๊ดนี่มันม่วน มันจุ่ม มันเย็น เถิงเวลาตั๋วเดือดร้อนมาก็จะเข้าหา เซาะหาความจุ่มเย็นจากธรรมชาติ ก็จะต้องแป๋งเอาอะ เสแสร้งเอาอะ เนาะ อันตี้มันเป๋นธรรมชาติแต๊ๆ นี่มันบ่มีแล้ว บ่าเดี่ยวนี้ น้ำตกก็แห้งนะ มาผ่อเกือบกู้ตี้ เสียได้มาก็มากำเดียวเน่อ ป้อโต น่ากลัว ลึ่งๆ อ่ะ น้ำบ่าเดี่ยว เนาะ โห อู้ไปเลย ไปล้ำไปหลายลูกนี่ เฮ้อ ก่ำลังอารัมภบทเรื่องนางมณโฑมณฑา อู้เถิงเรื่องป่านานาพันธุ์ ล้ำไปไก๋ ขออภัยเน่อ แม่ไปนัก เอ้า มาว่าต่อ ธ ท่ามกลางป่าอุดมสมบูรณ์แมกไม้นานาพันธุ์ หมู่วิหคส่งเสียงเจ้ยแจ้ว วิหคนี่คือหมู่นกนะ สกุณาก็คือนก วิหคก็คือนก อันนี้เป๋นภาษาวรรณกรรม หมู่แมงตังหลายก็ส่งเสียงฮ้องอย่างมีความสุข ในป่านี่เป๋นดนตรีธรรมชาติ ดนตรีธรรมชาติ เสียงจั๊กจั่น เสียงนกฮ้องผสมกั๋น นกแต่ละชนิดนี่ก็มีเสียงบ่เหมือนกั๋นนะ นี่เฮาฟัง โอ้ อันนี้ดนตรีธรรมชาติกล่อม นะ กล่อมป่านั้นก็ดูจุ่มเย็น นกมากิ๋นผลไม้ในป่า กิ๋นบ่าเดื่อก็ดี กิ๋นบ่านอดบ่าเดื่อ กิ๋นผลไม้ กิ๋นกล้วยป่า ในป่านั้นนี่ก็มีฤๅษีอยู่สี่ต๋นเน่อ บำเพ็ญตบะ เป๋นเวลายาวนานหลายปี๋ แล้วก็มีงัวนม 500 ตั๋วอยู่ในป่า งัวตึง 500 ตั๋วนี่ก็เลื่อมใสในพระฤๅษีนี่ปากั๋นมา แต่ละวันก็เอาน้ำนมมาหยดหยดใส่ตุ่ม หื้อพระฤๅษีได้ดื่ม ก็ได้ดื่มนะ เมื่อพระฤๅษีได้ดื่มนมจากงัวนมนั้นแล้ว ก็ได้หื้อตานกับกบตั๋วนึ่ง กบตั๋วนี้อยู่ข้างๆ ตุ่ม อยู่ข้างๆ โอ่งใบนั้น พระฤๅษีก็แบ่งปั๋นหื้อด้วยความเมตต๋า อันนี้กิ๋นเหียกบน้อย ในเวลาต่อมาวันนึ่ง นางนาค นางนาคนี่เป๋นธิดาของพญานาคตี้จื้อว่าพญากาลนาค นางนาคนี่ก็ได้ขึ้นมา ก็มาสมสู่กับงูดิน ฤๅษีตึงสี่ได้หันก็กึ๊ดว่า โอ้ แบบนี้บ่เข้าท่า นะ เสียเกียรตินาคหมด ก็เลยเอาไม้เต๊าไปต่อยๆ เคาะๆ ตี้หางของพญานาค นางนาคนี่ เปื้อจะหื้อนางนาคฮู้ตั๋ว แต่ว่านางนาคก็บ่ฮู้สึกตั๋ว เอ ยังบ่ฮู้สึกตั๋วเตื้อกลูนี่ พระฤๅษีก็เลยเอาไม้เต๊าเนี่ย ไปต่อยไปเคาะตี้ก๋างลำตั๋ว ต๋อนแรกนี่ต่อยตังหางก็บ่ฮู้สึกตั๋ว อันนี้ต่อยตังก๋างลำตั๋วเลย นางนาคสะดุ้งตกใจ๋ เหลียวไปเหลียวมาก็หันพระฤๅษี โอ้ เกิดความละอายใจ๋ แทรกแผ่นดินหนีไป ลงไปเมืองบาดาล พร้อมกับเอาความเกียจแค้น ความเจ็บใจ๋ไปตวย ว่าตั๋วเองก่ำลังมีความสุข พระฤๅษีมาขัดขวาง อยู่กึ๊ดอยู่ในใจ๋ว่า สักวันนึ่งข้าจะก๋ำจัดฤๅษีหมู่นี้หื้อสิ้นซาก น่าแค้น แล้วก็ทำหื้อเฮาอับอาย มาปบเฮา มาปะเฮาได้จาใด นะ ถ้าว่าเรื่องนี้ฮู้เถิงเสด็จป้อ เฮาบ่ฮู้จะเอาหน้าไปไว้ไหน เนี่ย เพราะว่านางนาค นางธิดานาคนี่นะ ญาติโยม ไปสมสู่กับงูดินน่ะ ว่าเป๋นชนิดเดียวกั๋น แต่ว่าวรรณะจั๊นมันต่างกั๋นน่ะ งูดิน แล้วก็นาค เนาะ ศรัทธาญาติโยมต้านตังหลาย ทีนี้ สักวันนึ่งจะจัดก๋านฤๅษีหมู่นี้ ด้วยความอายบวกกับความแค้น นางนาคก็พยายามหาวิธีหาเวลาตี้จะมาฆ่าพระฤๅษี อยู่มาวันนึ่งเมื่อได้โอกาส ก็ไปตี้อาสรม ไปตี้อาสมพระฤๅษี แล้วก็คายปิ๊ดเนาะ คายปิ๊ดใส่ตุ่ม ใส่โอ่งตี้งัวเอานมมาหยอดใส่หั้นนะ งัวนี่เปลี่ยนกั๋นเอานมมาหยดหยดใส่ นางนาคนี่เอาปิ๊ดพ่นเข้าไป คายเข้าไปใส่ในหั้น หวังว่าฤๅษีหมู่นี้ต๋ายเรียบ คราวนี้แหละเสร็จแน่หมู่ฤๅษี ฤๅษีเอ๋ย คราวเนี้ยหันดีกั๋นแน่ ได้กิ๋นนมดื่มนมผสมยาปิ๊ดของข้า ต๋ายแน่หมู่ฤๅษี นี่ลอ ญาติโยม โอ้ กบ นะ กบตี้อยู่ข้างๆ โอ่ง ข้างๆ ตุ่มนั่น หันอยู่ โอ้ บ่ได้ก๋านแล้ว หมู่ฤๅษีจะมาต๋าย เพราะว่านางนาคนี่คายปิ๊ดเข้าใส่ในน้ำนม หมู่ฤๅษีมาฉันมาดื่มก็จะต๋ายแหละ มรณภาพ อ้าว เฮาควรจะบอกกล่าวหื้อต้านฮู้ตั๋ว กบนี่ก็หันเหตุก๋ารณ์ตลอด โดยความกตัญญูตี้มีต่อฤๅษีเนาะ กั๋วว่าฤๅษีจะมาดื่มนมตี้ผสมกับยาอันปิ๊ด ผสมกับปิ๊ดตี้นาคคายเข้าใส่ กบนี่ก็เลยกระโดดไปในตุ่ม แล้วก็ต๋ายเลย กบต๋ายเลย ลอยมาต๋ายอยู่ในตุ่มหั้นเลย เมื่อเถิงเวลาตี้จะได้ดื่มน้ำนม เถิงเวลาจะได้ฉันดื่ม ฤๅษีก็หันกบนะ ต๋ายอยู่ในตุ่มหั้นนะ โอ้ กบตั๋วนี้มากิ๋นน้ำนม ถ้าจะกิ๋นนักล้ำกา มาต๋ายในตุ่มลอยตุ๊บป่องตุ๊บป่อง เอ๊ะ วันนี้เกิดอะหยังขึ้น เนี่ยหยังกบลงไปต๋ายในตุ่มน้ำนมนี่ ฤๅษีก็เลยร่ายมนต์คาถา เอากบออกมาจุบจีวิต ทำหื้อกบนี่คืนชีพ เมื่อกบคืนชีพมาแล้วก็ถามสาเหตุ เนี่ยหยังไปกระโดดต๋ายหั้นนะ นางกบ เหตุใดเจ้าเถิงกระโดดลงไปต๋ายในตุ่มน้ำนมหั้น นางกบนี่ก็บอกว่า โอ้ ต้านต๋า ตั๋วเฮานี่หันเหตุก๋ารณ์ นางนาคนี่ผูกใจ๋เค้น ผูกใจ๋เจ็บหมู่ต้าน ก็เลยมาคายปิ๊ดใส่ตุ่ม ตั๋วเฮาหัน กั๋วต้านตังหลายจะได้ฮับอันตราย ก็เลยกระโดดลงไปในตุ่ม เปื้อเตือน นางกบนี่ก็เล่ารายละเอียดจะอี้ ฤๅษีเมื่อฮู้เรื่องราว ฮู้รายละเอียดแล้วก็ อ๋อ เป๋นอย่างอี้ลูนี่ ตั๋วเจ้าแม้เป๋นกบก็ยังมีความกตัญญู ฤๅษีก็อินดูกรุณากบ จุบจีวิตร่างกบนี่เสกขึ้นมาเป๋นแม่ญิง เสกหื้อเป๋นคนน่ะ เป๋นแม่ญิงงาม แล้วฤๅษีตังหลายก็ตกลงตั้งจื้อว่า อ้าว บ่าเดี่ยวนี้หื้อเจ้าเนี่ยมีจื้อว่ามณโฑเน่อ นางมณโฑอี้เน่อ นางมณโฑก็ขอบคุณฤๅษีตี้มีความเมตต๋า ซาบซึ้งในน้ำใจ๋ ตั๋วเองเป๋นสัตว์เดรัจฉาน ฤๅษีเมตต๋าหื้อเป๋นคน หลังจากได้จุบจีวิตกบหื้อเป๋นแม่ญิงงาม จื้อว่ามณโฑแล้ว ฤๅษีก็ต่างปากั๋นเนี่ย เดือดร้อนน่ะ เดือดร้อนเพราะบ่มีตี้จะหื้อนางมณโฑอยู่ แต่ก่อนเป๋นกบอยู่ตี้นี่ก็ดี บ่มีใผว่าหยัง บ่มีใผนินทาหยัง โอ้ ต๋อนนี้เสกหื้อมาเป๋นแม่ญิงสาวงาม เอ้า จะเอาไปอยู่ตี้ไหนแล้วบ่าเดี่ยวนี้ เฮ้อ ตั๋วเฮาตังหลายก็เป๋นนักบวชนักพจน์ จะเอานางมณโฑหญิงสาวนี่ไปอยู่ในอาสรมก็บ่เหมาะบ่สมเปิงควร จะเป๋นตี้ครหานินทา เอ หมู่เฮาจะเอานางมณโฑไปอยู่ตี้ไหนล่ะ ฤๅษีตึงสี่ก็ปึกษา เฮ้อ กังวลแถมแล้ว ในตี้สุดก็ตกลงกั๋นว่า อ้าว เอานางมณโฑนี่ไปถวายพระอินทร์ปะ ไปถวายพระอิศวร ตกลงกั๋นอย่างอี้แล้วก็ฤๅษีก็เอานางมณโฑไปถวายพระอิศวร นางมณโฑนี่ก็เลยก๋ายเป๋นเตวดาอยู่บนสวรรค์ เป๋นสาวสวรรค์ เป๋นทิด มเหสีของพระอิศวรไปเลย นี่ ท่านผู้ฟัง จากเรื่องของนางมณโฑนี่ เฮาจะหันได้ว่า แม้แต่สัตว์เดรัจฉานก็มีความฮู้คุณต่อผู้มีอุปการะ ความกตัญญูสามารถจ้วยหื้อป๊นอันตราย แล้วหมู่เฮาตังหลายได้จื้อว่าเป๋นมนุษย์ อันเป๋นสัตว์ประเสริฐกว่าเดรัจฉาน จะบ่มีความกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์บรรพบุรุษของเฮากา แน่ ตี้เปิ้นหื้อเฮาอยู่เย็นเป๋นสุขกั๋นมาจ๋นเถิงบ่าเดี่ยวนี้ หยุดทำชั่วหื้อทำดี บ่ต้องรอบ่าเดี่ยวนี้นะ ญาติโยมตังหลายเน่อ โอ้ อู้ไปก็เวลาก็จบละนี่ เออ จบละ ก็ขอได้ยุติก๋านบรรยายก๋านอู้ธรรมะไว้ วันตี้ 19 ซึ่งเป๋นวันอาทิตย์ 19 พฤษภา ก็งานทำบุญอายุวัฒนมงคล หลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ ก็เจิญจวนปี้น้องศรัทธาญาติโยมตังหลาย ใผสะดวกเวลาใดก็ขอเจริญปอนเน่อ อาตมานี่คงจะได้ไปต๋อนบ่าย เพราะวันตี้ 19 นั้นเติก ติดงานหลายตี้ งานพรหมมงคลตะลอก็ดี วันตี้ 18 เนี่ยก็ดูเหมือนว่าวัดหลังถ้ำกะ 18 หลังถ้ำ 19 ตะลอ นี่เนาะ 12 นี่หัวข่วง วัดหัวข่วง แล้วก็วันฮูกวันฮือนี่นะ วันตี้ 5 ใผบ่ติดภารกิจตังใดก็ขอเจริญปอนเน่อ บางท่านว่าเปิ้นบ่บอกหื้อเฮาฮู้อี้นะ บอกออกวิทยุนี่แหละ มาฮ่วมกั๋น มาฮ่วมกั๋น งานตี้วัดปากตางเจริญ เวลา 9 โมงเน่อ เวลา 9 โมง งานอะหยังก็มาผ่อคนเดียว มีงาน มาร่วมกั๋นเน่อ ญาติโยมเนาะ เอาละ ผ่อเวลาก็ปอสมควร ได้พักไว้เต้าอี้ก่อน รายก๋านต่อไปก็จะเป๋นรายก๋านพระธาตุจอมพอ หลวงปู่พระครูปฏิภาณธรรมทิน ก็จะได้ดำเนินรายก๋านต่อจากอาตมานี้ หลวงปู่เปิ้นก็มาท่านี้แล้วเนาะ ได้เวลาปอดีนะ อาตมาลาไปก่อนเน่อ ญาติโยมท่านผู้ฟังตังหลาย ขอบคุณทุกท่านทุกคน วันนี้มาทำหน้าที่เผยแผ่ธรรมะ ผิดพลาดประการใดก็ขออภัย บุญกุศลฮักษาศรัทธาทุกคน เดินทางไปตี้ไหนก็แคล้วคลาดปลอดภัย ทำมาค้าขายก็เจริญรุ่งเรือง มีลูกมีหลานก็ขอหื้ออยู่ถ้อยฟังกำ ป้อแม่ก็ประพฤติตนเป๋นแบบอย่างตี้ดีหื้อลูกหื้อหลาน ครูบาอาจ๋ารย์ก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธา ศรัทธาก็เป๋นก๋ำลังใจ๋หื้อพระสงฆ์องค์เณร พระสงฆ์องค์เณรก็เป๋นก๋ำลังใจ๋หื้อศรัทธา ครูบาอาจ๋ารย์ก็จะมีก๋ำลังใจ๋ในก๋านเผยแผ่ธรรมะหื้อศรัทธาญาติโยมต่อไป ลากั๋นไปก่อนเนาะ โจคดีทุกท่าน อายุ วัณโณ สุขัง พลัง